นนี้ท้องปลานะคะ ยั่วๆ จ้า อันนี้มันจะมีกลิ่นของมะขาม กลิ่นของอะไรนะ กะปิ กะปิคือสุดยอด ตัวบักใหญ่พี่น้อง เน้นๆ นะจ๊ะ เน้นๆ จ้ะ เด้งๆ จ้ะ เน้นๆ จ้ะ เป็นแบบวะ เป็นแบบวะ อันห่อน่ะไหม ที่เขาห่อน่ะไหม เขาห่อแม่มันละ สวัสดีค่ะ วันนี้มากินข้าวที่ร้านนี้หยังวะ แซ่บแซ่บเลิศเลิศ มากินหลายเทื่อแล้วพี่น้อง ประมาณ 10 เทื่อแล้วนี่ล่ะ ส้มตำแปดริ้ว ส้มตำแปดริ้ว ข้างบิ๊กซีร้อยเอ็ดพี่น้อง พี่น้องเช็คอินมาเลย บิ๊กซีร้อยเอ็ด เลิศอีหลี เดี๋ยวเมนูมา เดี๋ยวสิพาเบิ่งพี่น้อง ว่ามื้อนี้สั่งหยังแน่ ยั่วมาก แนวกินแซ่บซุอย่างเลยอยู่นี่ คันม่อนสีว่า เขาสิว่า แซ่บหลาย แซ่บหลาย อร่อยทุกอย่างนะคะ ปิ้งปลา ปิ้งปลาซั่น ต้มปลานิลหยังเกาะ ต้มปลานิลซีพี ต้มปลานิลหยังเกาะ ต้มปลานิลหยังเกาะ ว่ามันปลานิลได้ในปลาหยังเกาะ ปลาทับทิม ปลาสีส้ม พอดี พอดี เปรี้ยวพอดี พอดี กะสิว่าอีหยังเป็นซิกเนเจอร์เนาะ แซ่บซุอย่างแหม ให้ทุกอย่างเลย อันนี้คือ มันคือร้านใด เอาเยอะๆ เลย ท้องปลานะคะ ยั่วๆ จ้า อันนี้มันจะมีกลิ่นของมะขาม กลิ่นของอะไรนะ กะปิ กะปิคือสุดยอด ตัวบักใหญ่พี่น้อง เน้นๆ นะจ๊ะ เน้นๆ จ้ะ เด้งๆ จ้ะ เน้นๆ จ้ะ เป็นแบบวะ เป็นแบบวะ อันห่อน่ะไหม ที่เขาห่อน่ะไหม เขาห่อแม่มันละ ยืนหนึ่ง แล้ว ลาบมาแล้ว อันนี้ก็สุดยอดเลยพี่น้อง ฮะ กับข้าวเหนียวนี่ เฮ้ย ฮ้อน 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 ที่หนึ่ง กินแล้วพี่น้อง และอีกหนึ่งเมนูค่ะ ไก่ทอดพี่น้อง ว่าได้กินข้าวแต่เช้าพี่น้องค่ะ หิวข้าวหลาย เต็มที่ไปเลยค่ะ ใครมาร้อยเอ็ดกะมากินตลอดพี่น้อง มันนัวซุอย่างแหละพี่น้องค่ะ เพิ่นบ่แพงเครื่องพร้อม ครับ เผ็ดสุด เลิศสุด ต้มปลาจ้า บ๊ายบาย ลองข้อดิ ปีกไก่ทอดจ้า อุ้ย มีกากพร้อมพี่น้องค่ะ มีกากด้วย อุ้ย คือดีแท้แบบ ชุดหนึ่งพี่น้อง บอกเลยว่าบ่แพงค่ะ บ่แพง พอฟังคือหยังนี่ รับแหนมา เนี่ยยังไงมาฮ้อนแท้ กรอบปะครับ ฮ้อน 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 น้ำจิ้มจ้า น้ำจิ้มอีหยังเนี่ย น้ำจิ้มไก่ จ้ะ เพิ่นเอาน้ำจิ้มมาก่อนสิ เอามาลองอ่ะ อ๋อ อ่ะฮะ ฮ้อน ฮ้อนเว้ย รายการ ส.กินเกลี้ยง ว่าสิบ่เบิดก็เบิดพี่น้อง เกลี้ยงเลยจ้า ข้าวสี่กล่อง ต้มปลานิล เกาเหลาทะเล ลาบงัว ไก่ทอด หมดเกลี้ยงเลยค่ะ แซ่บอีหลีการันตีพี่น้องค่ะ พี่น้องอย่าลืมเด้อ ผ่านไปผ่านมาร้อยเอ็ด บิ๊กซีร้อยเอ็ดนะคะ แวะมาทานเลยนี่ ไก่ย่างแปดริ้วนี่ ชื่อร้านเพิ่นเด้อพี่น้องค่ะ โอ้ย แซ่บหลาย สำหรับมื้อนี้เอาไว้ส่ำนี้ซะก่อนค่ะพี่น้องค่ะ ขอบคุณและสวัสดีค่ะ